สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนจ้า สมซาพาแซ่บมาละค่ะ มาค่ะพี่น้อง มื้อนี้สมพามากินก้อยกุ้งค่ะ กินข้าวกับก้อยกุ้งเนาะค่ะ มาเด้อค่ะเด้อ ข้าวเที่ยงยามบ่ายค่ะ ก้อยกุ้งใหญ่ใส่มะกอกแก้มสะเดาค่ะ สะเดา มา มาค่ะ แซ่บๆ กับส้มค่ะ ผักมาเป็นสวนค่ะมื้อนี้ มาเด้อค่ะเด้อ แซ่บๆ กับส้ม มื้อนี้เสียงรถหลายๆ ค่ะ ขอโทษขออภัยค่ะพี่น้อง ตั้งกล้องแล้วพอดีมีคนมาถามทาง ฟังเสียงส้มค่ะ ส้มเป็นหวัดค่ะพี่น้อง ผักนอกค่ะ ผักแพว เป็นหวัดเป็นไอนะคะ สะเดาขมๆ ค่ะ เป็นหวัดว่าแม่นสิกินหยังบ่ได้พุ้นล่ะค่ะพี่น้อง หอมมะกอกค่ะ น้องชิฟฟ่อนไปเล่นกับปู่กับย่าค่ะพี่น้อง วันหยุดก็ได้ ถามว่าเฮ็ดคลิปกับแม่บ่ บ่ ว่าซั่นค่ะ ไปเล่นซะก่อนค่ะ ข้าวตองก็มีค่ะ เผ็ดค่ะ จัดจ้าน มีแต่ผักบ้านๆ แนวเข้ากันค่ะ ผักนอก กินข้าวฮองท้องก่อนค่ะ เดือนที่แล้วนี่ค่ะพี่น้อง กินแซ่บคัก หิวอยู่ตลอดเวลานะคะ อันนี้ส้มเป็นไข้เป็นหวัดนะคะ ส้มกินหยังบ่ทันค่อยแซ่บ กินบ่ค่อยแซ่บปานใด แต่ก็พาพี่น้องกินได้คือเก่าค่ะ ตอนแรกน้องชิฟฟ่อนเป็นก่อนค่ะ เป็นไข้เป็นหวัด ส้มมาเป็นต่อพัน น้องชิฟฟ่อนดีขึ้นแล้วค่ะ ยังไอค่ะ หอมนัวค่ะ หอมข้าวคั่วพริกป่น หอมเครื่องนะคะ ฝูงบินตามเริ่มมา มีแต่ผักเพิ่มความเผ็ดค่ะ ไปละค่ะ มื้อนี้ส้มก็พามากินก้อยกุ้งกับข้าวเนาะค่ะ ก้อยกุ้งใหญ่ สะเดายังค่ะ ขมแฮงคักค่ะ สะเดา ไปแล้วเนาะค่ะ ยังกินข้าวบ่ทันแซ่บปานใดเด้อค่ะพี่น้อง ขอโทษขออภัยหลายๆ ค่ะ ขอบคุณพ่อแม่พี่น้องที่ให้เกียรติเข้ามาติดตามรับชมเนาะค่ะ ขอบคุณหลายๆ ค่ะ ขอบคุณทุกไลค์ทุกแชร์เนาะค่ะ เป็นกำลังใจให้ส้มเฮ็ดคลิปต่อๆ ไปค่ะ ส้มซ่าพาแซ่บลาไปก่อนค่ะ สวัสดีค่ะ